에어컨 고장 원인 중에 하나가 공기가 이 냉매랑 만나게 되면 얼어버리기 때문에 배관이 막힐 수가 있고요. 이 진공 작업은 에어컨 설치할 때는 필수 작업이라 보시면 돼요. 배관이 새는지 안 새는지도 이 진공 작업을 통해서 어느 정도 확인이 가능하세요. 다른 회사는 찬바람이 잘 나오게 하기 위해서 저울을 꼭 가지고 정량으로 가스 보충을 해드리고 있어요. 이 가스 생산이 국내산도 있지만은 수입산도 많아요. 간혹 요즘에 불법으로 수입되거나 인증되지 않은 가스를 써서 문제가 될 수 있기 때문에 인증할 수 있는 그런 업체에다가 시공을 맡기시는 게 좋을 것 같아요.